세일아, 절대로 나 잊지마, 안 돼! 세일아! 안녕, 꼬마야! 원하는 거 가져왔으니까 여자분 좀 풀어줘. 그러니까 조심해야지. 네. 괜찮아? 먼저 나가겠습니다. 잡아, 잡아! 야, 이 새끼야! 야! 자, 빨리! 어이씨, 야, 시! 야! 이리와! 신영아! 일찍 왔다. 하나 막히잖아. 이제 뛴다. 하나, 둘, 셋 둘, 셋 야! 가라! 빨리 가! 빨리 가! 빨리 가! 이 시각 세계였습니다. 공예 예 주기 갈아버리시다. 아, 어! 아휴, 괜찮아요? 어, 페봐. 어떡해. 아... 아... 다음 만날 때 내 손이 손이 널 기억할 거야 아... 알고 있었지? 아... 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 너무... 아.. 아... 아... 아.. 아.. 난 날처럼 어둠뿐이던 나의 삶 속에 환한 빛으로 넌 찾아와서 사랑이란 걸 다시 한 번 믿게 해놓고 하여진 자고 말하는 거니 하나 준비 못한 난 어떻게 해야 되겠니 희렬한 내는 넌 사랑 끝이 아니라 왜 이렇게 갑자기 오는지 날처럼 만난 날처럼 얘기 좀 하자 서준형 서준형 네가 지금 뭔가 착각하고 있는데 우리 친구다 그리고 혜인인 내 여자 내가 잊었다고 생각해? 난 단 한순간도 혜인을 잊은 적 없어 야 서준형 건우야 넌 내 유일한 친구야 친구? 새싹 똑똑이 들어 지금부턴 넌 내 친구도 아니야 알겠어? 알겠냐고 야 이건호 야 이건호 예전만 못하다 이씨 새싹 이 아멘 야 서준형, 너 여자친구 있지? 도대체 누구냐? 글쎄다 저, 식사하긴 언제 보여줄 거야? 가, 때가 되면 조개 되겠지 왜? 만남 뺄까봐 불안하냐? 말을 다 했냐? 어? 야, 야 너 잡아, 새끼야 뛰어가면 얼음 새지 야, 야 이제 너 맞았더라면 나 어떡하냐 야, 걱정 마 나 우린 다시 만날 거야 그래야지 너는 나 나 하나 야, 걱정 마 너 ham 야, 걱정 마 야, 나 너 하나 너ní 나